বেতালা ভিড়, বুঝছো তো? বহুত সুন্দর। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি বয় ইউটিউব চ্যানেলে তোমরা সবাইরে আমি স্বাগত জানাই। আজকে অইলো গি মহা অষ্টমী, আর মহা অষ্টমীর শুভকামনা রইল সবাইরে। আর আমি এখন আছি তিনসুকিয়া সিটিতে, আর যাইরাম আমি এখন আসামর 3 নম্বরতম বড় সিটি ডিব্রুগড় সিটিত। আজকে আমি তোমরারে দেখাইমু ডিব্রুগড়ো কীরকম দুর্গাপূজা সেলিব্রেট করা হয়। আর বাকি কিছু রাত্রে আমি তোমরারে দেখাইমু। এখন বাজি গেছে 4টা। আর বর্তমান মাহল তিনসুকিয়ার এরকম, মানে এখন তো দিনর মাঝে এত একটা ঠিক লাগতো না, রাত্রে ভালা লাগবো। আমি খুবই দুঃখিত, আমি রাত্রে তোমরারে দেখাইতে পারতাম না, কারণ আমি থাকমু ডিব্রুগড়, ঠিক আছে? তো গাইজ, আমি এখন আছি ওল্ড তিনসুকিয়া রেলওয়ে স্টেশনর পিছন দিকে, as you can see। আর যাইরাম একটু ডেইলি মার্কেটো। তো গাইস, আমি এখন ডেইলি মার্কেটর ভিতরে মানে এক পাক ঘুরলাম, সো আপনারারে দেখাই, মানে তোমরারে আমি দেখাইবার লাগি ট্রাই করলাম আর কি। বাপরে বাপ, প্রচুর ভিড়, মানুষ থাকতে লাগে পূজাত, আছইন তারা বাজার করাত, মাই। 3 hours later. তো গাইস, ফাইনালি পাইলাম ডিব্রুগড়। আর এখন আমি একজন দাদার ঘরো যাইমু, দাদার ঘরো গিয়া, I mean, আমরা মাসি তারার ঘরো যাইমু, গিয়া অল্প ফ্রেশ ট্রেশ অইমু, অইয়া তারপরে বারাইমু পূজা ঘুরাত, আর তোমরারে দেখাইমু, ঠিক আছে? বর্তমান আমি আছি ডিব্রুগড় চৌকিডিং ট্রাফিক পয়েন্টো। একেবারে ফ্রেশ ট্রেশ অইয়া তোমরার লগে আমি কথা কইমু, ঠিক আছে? তে তোমরা দেখতে থাকো, হ্যাঁ? খুব দারুণ অইবো কিন্তু, হ্যাঁ। A few moments later. Wow, so guys, আমি আইয়া পাই গেছি আমরার মাসির ঘর, আর এটা অইলো গি আমরার দাদার রুম। রুম দেখরায় তো, কি সুন্দর একদম ডেকোরেশন করি রইছে, রাখছে। এক সেকেন্ড দাঁড়াও, একটু দেখাই। পুরা RGB light উট লাগাইয়া একদম বঢ়িয়া আছে রাখুন। বাহ, ফ্যানটা খালি চলো, বাকি সব একদম বঢ়িয়া। তো গাইস, আইয়া ড্রেসিং ওড্রেসিং চেঞ্জ করি লিছি, গরমে একদম অবস্থা খারাপ করি লিছে, বুঝছো তো? আর মালটা অইলো গি কোনটা? এই যে এই মালটা, বিরুদ্ধা হাই হই দাও। হাই। হ্যাঁ, এই মালটার ঘরো আইছি মানে, বুঝছো তো? এখন আমরা বারাই। পারফিউম মেরে দিলাম তোরে। লো। হ্যাঁ, ঠিক আছে, ঠিক আছে। অইবো, অইবো, অইবো। একদম তাবাহি মচাই দিমু, কিতা কও? ওই, পুরা। একদম ফাটাই দিমু আজকে, বুঝছো তো? তো তোমরা দেখতে থাকো। হ্যাঁ। ও, তো গাইস, আমরা বারাই গেছি। কিতা ওই যে আমরা অটো লইয়া যাই এখন পূজা ঘুরাত। কিতা লাগি কও চাইন, অটো লইয়া বারাইবার রিজন আছে বহুত, তোমরারে আমি আস্তে করে কইমু। ভিডিও দেখি কিছু কইবায় নি তুমি? না, কিছু কইতাম না। ওরা এমনি বুঝে যাবে। চলো। তো একদম যোনগুলা মানে একদম ফাটাই নি, একদম ফাটাফাটি যেন পূজা অর, অনো আমরা যাইমু আর তোমরারে দেখাইমু। কারণ ছোটখাটো পূজা তো বহুত অর ডিব্রুগড়ো। পুরাটা ছোটখাটো পূজা। এই যে এখানে একটা অর। ও, মানে কিছু দেখাইতে পারছি না তো, অত সবগুলা মানে কভার করতে পারতাম না, বুঝছো না নি? এই আইন্দের, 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 সবগুলা কভার করতে পারতাম না। তো গাইস, আমরা আইয়া পাই গেছি সুভাষ পল্লী না? ইয়েস। হ্যাঁ, সুভাষ পল্লীতে আইয়া পাই গেছি, একদম দেখাইমু তোমরারে আস্তে করে, বুঝছো? চলো। তো গাইস, আমরা আইয়া পাই গেছি এখন বাঁশবাড়ি পাতার পূজা মণ্ডপ। এই বাবা রে বাবা, যা দারুণ বানাইছে না? তো গাইস, আমরা এখন আইছি পশ্চিম বাঁশবাড়ি, আর বাপরে বাপ, আর যা দারুণ সাজাইছে, মানে কিতা কইতাম তোমরারে। হ্যাঁ? আস্তে আস্তে হাঁট। আস্তে আস্তে হাঁটুন। হ্যাঁ, হাঁটতে পারি। এই মানুষটার মানে খালি প্রবলেম, মানে এদিকে প্রবলেম, এদিকে প্রবলেম। ওইটার প্রবলেম না, ওটা আমি হাঁটতে পারি না, না, বুঝ কথা। আচ্ছা, আচ্ছা, ঠিক আছে, চলো। তোমার মতো স্মার্ট না, আমরা এখন মোটা মানুষ, বয়স্ক মানুষ। ইস, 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 ইস। তোমরা ইয়ং মানুষ। ঠিক কইলাম না নি আমরা? মালটা বিয়াও করতে না, আর কয় বয়স্ক মানুষ। প্যান্ডেল দেখাও। বাপ রে বাপ, যা সুন্দর সাজাইছে, কিতা কইতাম। না নি, বিড়িদা? ওই, বহুত সুন্দর সাজাইছে। হ্যাঁ, বহুত ভালা লাগে। আমরা টকু পাতা দিয়ে সাজাইছে। বাপরে গাইস, কিতা কইতাম তোমরারে, 1 কিলোমিটারর ভিতরে এক সাইড পাঁচটা পূজা দেখিয়া আরছি অখন অবধি। 1 কিলোমিটার? হ্যাঁ, না, না, 1 কিলোমিটার না, মানে হ্যাঁ, 300 মিটারের মধ্যে। ওই, ওই, ঠিক একদম 300 কিলোমিটার। 300 মিটারর ভিতরে মানে কিতা কইতাম তোরে, চাইর পাঁচটা আমরা পূজা, হ্যাঁ? পাঁচটা। পাঁচটা দেখিয়া সারছি অখন অবধি। তো অখন তো ডিব্রুগড় তো জানো কত বড়। তো কয়টা পূজা অইবো, কয়টা অইবো এমনে? বহুত হিসাব ছাড়া, এটা এখন গনা যাবে না, বহুত আছে। গনতে পারতাম না, যতটা পারমু অতটা দেখাইমু তোমরারে, ঠিক আছে? এই যে এগুলি আরেকটা পূজা। তো এখানে দেখো আরেকটা পূজা, এখান থেকে বারাইয়া আইতে পারছি না অখন। শান্তিপাড়া দিশারি ক্লাব। হ্যাঁ, শান্তিপাড়া দিশারি ক্লাব আমরা আইয়া পাইছি, মানে ভিডিও তো কওয়া মতো, আমি তো জানি না। হয়, হয়, একদম 100%। 100% তো? দিশারি ক্লাব। ওকে, তো চলো এখানে দেখি, অত ইন্দার ইন্দার ঠাকুর, কিতা কইতাম তোমরারে। গাইস, আমরা এখন যাইয়ার new market. New market পূজা দেখাত। আর বাপ রে বাপ, এত পূজা আমি তোমরারে বালা করি দেখাইতে পারলাম না, বুঝছো তো? গাইস, একদম ফাটাফাটি সাজাইছে, বুঝছো? বাপরে, প্রতিমা দেখলে কইবায়, তোমরারে দেখাইয়ার আস্তে করিয়া। সব টিন দি কিবা কিবি বানাইছে এগুলা। দেখছো তো, অখন আমরা কই যাইয়ার? জালুকপাড়া। জালুকপাড়া, জালুকপাড়া। ও, জালুকপাড়া যাইয়ার, জালুকপাড়া। এখানে মূর্তি বহুত সুন্দর, দেখার মতো মূর্তি। এই। ও, একদম। হয়নি? ওই, একদম পুরা। বাপ রে বাপ, উফ, ডেকোরেশন, উফ, ডেকোরেশন। বন্ধুগণ, ঢুকবার একদম আশাও নাই, বুঝছো তো, একদম আশা নাই, অত ভিড়। প্রভু, যে পরিমাণে ভিড়, না বেটা, বাপরে, আটা যায় না। তো মানে কথাটা হইছে কি, আমার বহুত দুঃখ, মানে তোমরারে আমি দেখাইতে পারছি না অল্প ভিতরটা, বুঝছো তো? মূর্তিটা বহুত সুন্দর। বেতালা ভিড়, বুঝছো তো? তো গাইস, আমরা আই গেছি এখন মারোয়ারি পট্টি দুর্গা পূজা দেখাত, বুঝছো তো? আর যা ভিড়, আর ক্যামেরাটা আছলো আমার পকেটের মধ্যে, আর পকেটের মধ্যে থাকিয়া মানে অন হয়ে থাকছিল, আর 20 মিনিট মান এমনে ভিডিও হয়ে গেছে রেকর্ড, আর আমার ব্যাটারি হয়ে গেছে খালি, বুঝছো না নি? এখন আমার কাছে আছে মাত্র 20%, যতটুকু পারমু আমি অতটুকু তোমরারে দেখাইমু, বুঝছো? বাপরে, এখানেও আমরা ভিতরে ঢুকতে পারবো বলে আশা একদম নাই। আছে, আছে, আছে। আছে নি আশা? কারণ যে বেতালা ভিড়, বাপরে বাপ। করতে পারতাম নায়। তার লাগিয়া আমি আগেউ তুমরারে সরি কইলিয়ার, বুঝছো তো? যে ভিড়, যতটুক পারমু অতটুক যাইমু, বুঝছো? ডেকোরেশন, বাপরে বাপ, amazing, amazing, amazing. যতটা দেখরাম মানে একটা থাকি একটা বাড়িয়া, বাপরে। গাইজ, অখন আমরা আইয়া পাইছি মাস্টার পাড়া না? Yes. আর যারা যারা ক্রিকেট লাভার, এই আইপিএল লাভার, মানে ক্রিকেট আইপিএল লাভার, তারা দেখিয়া ভালা পাইবা। এই যে দেখো। বাপরে বাপ, ওপি বানাইছে, ওপি। ভিতরে আমি গিয়া দেখাইরাম তুমরারে, ঠিক আছে? আইপিএল বা ক্রিকেট লাভারগুলাই লাইক সাইক ঠুকিও, বুঝছো তো? লাইকো গুতা মারিও। মহেন্দ্র সিং ধোনি। রাশিদ। কে, কে? রাশিদ, রাশিদ খান। ও বাপরে, রাশিদ খান। আরে বাবা রে, রাবাডা। কোহলিরে দেখিলাও বাবা। তো গাইস, অত আটাআটি করার পরে লাগি গেল খিদা, আই গেলাম অ্যাটমসফিয়ারো কিচ্ছু কিচ্ছু খাইতে, বুঝছো তো? তো খাইলাই। কপিরাইট আই পড়বো, বুঝছো তো? Camera charge finished, আর খাওয়া দাওয়া করলাম। টাইম অই গেছে এখন প্রায় 12টা, তো এখন ইখান থাকি বারাইতাম আর কি। আরে বাবা রে, মজা লাগি গেছে, বুঝছো তো? ক্যামেরা চার্জ নাই, নাইলে আরো বহুত কিছু তুমরারে দেখাইলাম। ওই, ওই, আজকে আমার সর্দি পাই গেছে, নাইলে আমি এখন ডেঞ্জার। সর্দি পাই গেছে, বুঝছো? তা করতাম। আর তুমরার কোনটা পূজা মণ্ডপ দেখিয়া বেশি ভালো লাগছে, তুমরা প্লিজ কমেন্ট করিয়া জানাইও, ওকে? অনন কান্দিস না, অনন কান্দিস না। চোখ চোখ বেলুন কিনে দিব। বিয়া করে গাড়ি লিব, হর্ন বাজাবো। বলেন পপ পপ।